치즈볼 먹어볼게요. 너무 맛있는데? 먹어볼게요. 저 여기서 음식이 엄마들이 아니에요. 자 여러분, 갑자기 왔어요. 한번 개봉식을 같이 해봅시다. 사실 치즈볼 한 입 먹었는데 적당히 먹어야 되거든요. 자, 이거 뿌리뿌리 소스 뜯고 일단 먹어볼게요. 자, 치즈볼 한 입 먹을게요. 진짜 큰 거지 오거든요? 많이 먹으면 안 돼요. 썸네일 각자 먹을까? 나 한 번에 먹는 거 해보고 싶은데. 한꺼번에 먹을게요. 이게 먹방 유튜버의 기분 아니겠어요? 집에서 이렇게 불 켜져 있고 치킨 먹는 거 제일 좋아해요. 오픈하고 있나 또? 그러면 사실 그냥 오늘은 이렇게 재밌는 거 보고 있으니까 할 말 있다 하면 자막으로 달릴게. 자막으로. 여러분 치즈볼 좋아하세요? 맛있겠죠? 크림크림 생각보다 싫어하는 사람이 진짜 많아요. 제 주변 애들은 다 좋아하는데